এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। ও কমলা, কমলা, ও কমলা, কমলা, ও কমলা, কমলা, ও কমলা, কমলা, ও কমলা, বারো তে। কিতা অইছে? আস্তা গাঁও মারিয়া আইলাম। অনে কইছলাম পছুমার গাঁও যাইতাম। আমি কই আমার কমলার নজর খান দেখিয়া যাই। কেনে? আমার চেরা বার অইছে নি? না গো, আমার কমলার যে চেরা আছে, আমারে পাগল করেছে। ওলা পাগল অইছো নি? ওই কইয়া বুঝাইতাম পারতাম নায়, আমার কমলা। খাইতায় নি? ওই কমলা নি? না, ভাত। ও, ওই খাইমু, পেট যখন আছে খাওয়া লাগবো। তে তুমি কিতা বুঝছো? আমি মনে করছি কমলা, কমলা। ইতা কিতা? বুঝছো না নি, কমলা, গুল। তুমি আমার কমলা, লাল কমলা। আচ্ছা, আও, নারিং বিরিং মাতার দরকার নাই, ভাত খাও তাও। যাও, ভাত লগি, লগি। আমার কমলা। কমলা, কমলা, ও কমলা। আমার পয়লা নম্বরে অখানর উত্তর দেও। হেই বুড়া বয়সো বিয়া করলো কেনে? ওবা, একজনে যদি পারে, তে হে চাইরটা বিয়া পর্যন্ত করতে পারে। তা তোমার আমার তো কোনো সমস্যা নাই। আছে, ঘুমন্ত সিংহকে জাগ্রত করে, এর লাগিউ তো আমার সমস্যা। ই কথার তো মানে আমি বুঝলাম না মদরিছ চাচা। বেটায় বিয়া করলে ঘুমন্ত সিংহ জাগতো কেনে? ও এর লাগি আমি কইছলাম নি, ও যে পয়লা বার যে নির্বাচনো তুমি খাড়াইও না, ই ব্রেইনও তোমার নাই। আচ্ছা, বুঝলাম আমার ব্রেইন নাই, তোমার তো ব্রেইন আছে। তুমি কও চাই ঘটনা কিতা? কটাই মিয়ার যদি অত জরুরি বিয়া করার দরকার আছিল, তে খালা বিলে এগু বিয়া করিলিলো না কেনে? ই অত সুন্দর বেটি, কম বয়সে বিয়া করার দরকার আছিল নি? ও, ও বুঝছি বেমার। ওরে ফুত, ও ঔষধর লাগি ডাক্তরর গেছে আইছি, ঔষধ দেও। কি মুসিবত? আমি কিলা ঔষধ দিমু? খালি বাড়ি, আমি মারলে বা সমস্যা। তুমি মেম্বার, তুমি জনপ্রতিনিধি, তুমি তারে বাড়িয়াইতে বাড়িয়াইতে এলাকা ছাড়া করবায়, তো আমার ঔষধ পাইলিমু। চিন্তাত ফালাইলায় মদরিছ চাচা। আমি বাড়িয়ে বিদায় করলে ইনো তোমার লাভটা কিতা? আছে, আছে। ও যে কইলাম, ঘুমন্ত সিংহ জাগি গেছে। তুমি খালি তারে বাড়িয়ে বিদায় করবায়, আর হবায় আমি হগুরে লইয়া আমার বাড়িত আইমু। এখন বুঝতাম পারছি। চুরে চুরে আলি, আর এক চুরে বিয়া করছো আর এক চুরর হালি। বারো, আমার বাড়িত বারো। আমি কিতা ঘুষখুর মেম্বার পাইলায় নি আমারে তুমি? হ্যাঁ? ও কিতা কইলে রে? এই, আসরর অক্ত গিয়া তোরে ভোটটা দিছলাম। তুই ও কাম করতে আসলে নি? আর যাইতে না নি? তোর লাগি আমার দরজা চিরতরে তালা মারলাম। দরকার লাগে গিয়া এই কলা পাতা দি গেট দিলিমু। বিয়াতে বতরে আমি আর ভোট দিতাম না, বুঝছো? যাও, যাও, বারো, বারো, চিল্লাইও না। কই থাকি যে নাজিল অইছে নে কথা লইয়া আইয়া। বেটায় বিয়া করিলিছে, অখন তাইও বিয়া। ও চাচা, খাড়াও চাই। তুমি বুলে বিয়া এখান করছো? বিয়া করলাম তে তোর সমস্যা কিতা? সমস্যা নাই নি বা, এমনেও আমরা কইনা পাইরাম না, আর তুমি করিল্লায় বিয়া। তোর নেগি আমার অগু। ইগু নিতাম কেনে? তে অনে আমি কিতা করতাম? তুমি অগু ছাড়ো, এরপরে আমি বিয়া করমু। হ্যাঁ? এই কিতা কস? এই, তুই না আমারে ও চাচা কইয়া মাতাইলে, অনে চাচি বিয়া করিলিছি নি? তুমি ছাড়িয়া আনলে আর চাচি থাকতো নায়, আগে ছাড়ো। অন্য গুলামর উফার মাত, আমার কমলা বুলে আমি ঠান্ডা দিলাইতাম। আমি কমলা কইরাম না বা, আমি তুমার বউর কথা কইরাম। ই বয়সে বিয়া করো কেনে? ও আমার বউর নামও কমলা, আর ই বয়সে বিয়া করি কেনে তোরে কওয়া লাগবো নি? এই, এই গুলাম ফুয়া। কিতা? কও, মন দিয়া হুনমুনে। তুই যে কইলে আমি বউ ছাড়তাম আর তুই বিয়া করতে, বউ ইগু কিতা বাসি আইছে নি? ইগু মিলাইতে পয়সা খরচ গেছে মে, পয়সা। ক টেকা গেছে কও, দিলাইমু। হুনলায় নি বারো বাখর বেচরার ফুয়ার মাত। এই, হেদিন তোর বাপে টেকা নিয়া টেকা দিতে পারতে না, জুরে লইছি জাগাত খাড়া করি। লইলিছো তো, তে আর অত মাত মাতো কেনে? আমি অত মাত মাতরাম তোর কার্যকলাপে। আর তুমার কার্যকলাপ দেখিয়া আমার রাগ উঠের। তে আর মারি দে। মারতাম কেনে? তুমি মুরব্বি, আমি অত বিয়াদব নায়। হারামজাদার ফুয়ারে, বিয়াদব যুদি নায় তে চাচিরে বিয়া করিলিতে কস কিলা? দুরো মিয়া, আমি চাচিরে কই বিয়া করতাম কইলাম? অউ না আইয়া কইলে, বুলে, "ও চাচা, তুমি বুলে বিয়া করিলিছো।" তে আবার কস না, আমি ছাড়ি দিলে তুই বিয়া করবে। ছাড়ি দিলে সম্পর্ক থাকে না, তুমি ছাড়িয়া আনলে আমারে কইও। আমরা বউ পাইরাম না, আর তাইন বিয়া করছইন। বুঝা যার তোর বউ আমি আনিলি। করো না কেনে বেটা, কেউ তুমরারে নিষেধ দিছে নি? ই কিতা লাগি আমার লগে লাগি রইলায় তুমরা? কিতা অইলো? ইনো একলা একলা বইয়া কিতা চিন্তা করো? না, ও চিন্তা কররাম কটাই মিয়ার কথা। কটাই মিয়ায় বুড়া বয়সো যে সুন্দর এক বউ পাইছে। কেনে? আমি সুন্দর নায় নি? ও সোনা মাই, আমি তুমারে কইলাম নি খালা? কইছো না, কিন্তু ইঙ্গিতে তো বুঝাইলিলায়। আহা, হি প্রসঙ্গ যাইও না। হুনছি বেটার বউগু খুব সুন্দর, একদিন দেখাত যাইতাম আছলাম। ও সোনা মাই গো, আনা দেখিয়া ভাবো পড়ি গেছো নি? মহিলার মাত হুনলে একটু ভাব আয় শরীলো। চুপ থাকো, মুখ বন্ধ করো। না, আমি তো চুপউ আছলাম, তুমি নু আমারে মাতাইলায়। মাতাইলাম করি অইন্য রাস্তায় গাড়ি দৌড়াইলিতায় নি? মেম্বার মানুষ তো, অনেক সময় মাথায় কাম করে না, নিজর রাস্তাও ভুলি যাই, বুঝছো নি? ইলা অইন্য রাস্তায় কতদিন গাড়ি দৌড়াইছো? কতদিন বলতে হিসাব নেও। ইয়াল্লা, হারছিলাম নু গাড়ি অ্যাক্সিডেন্ট করিয়া। কিতা অইলো? গাড়ি ব্রেক মারি দিলা কেনে? কও, কওয়া লাগবো আইজ। না, না, আমি মেম্বার মানুষ, মেম্বার আক্কেল আলী, আমি হি ধরনর মানুষও নায়। নারিং বিরিঙ্গর মাত না, ঘরো আও। ওই, নিজর ঘর, ঘরো যাওয়া তো দরকার, কিন্তু অখন ঘরো যাইতে পারতাম নায়, ইউনিয়নো কাম আছে। এর লাগি আনা খাইয়া যাইতা কিনি, ঘরো ভাত লওয়া। ইয়াল্লা, হারছিলাম আইজ সর্বনাশ ঘটাইয়া, কিতা মাততে কিতা মাতিলিছলাম। বেটিন্তর সামনে এমনেউ আমার কই নার্ভাস, ইস। আল্লায় বাঁচাইছইন, আল্লায় বাঁচাইছইন। ইয়াল্লা, আক্কেল আলী, তুমার ইজ্জত বাঁচাই। এই আফজল, এই, ওবা খাড়া চাই। ঘটনা অইলো, বুড়া বয়সো কটাই মিয়া বিয়া অখান করছইন, তুই জানোস নি? অয়, হুনছি তো। হেই বুকার বাইচ্চাইন, হুনছো যখন, তে অলা বই থাকলে অইবো নি, হি? ইগুর একটা পদক্ষেপ নিতায় না নি? ই কিতা কও বা? আরেক বেটায় বিয়া করলো, আর আমরা পদক্ষেপ নিতাম নি? অলিমা করতায় না কিতা? আমার অত সাধ লাগছে না অলিমা করতাম। তে পদক্ষেপ যে কইলায়, ইগু কিতা? বুঝলাম না। হায় রে বাবা রে, অখানও বুঝো না নি, হি? তারে ডান্ডা দিতায় ডান্ডা, হে বুড়া সমাজ নষ্ট করিলার। ই কিতা কও বা চাচা? একটু বুঝাইয়া কও চাইন। কইরাম রে পুত, বুঝাইয়াউ কইরাম। অউ যে বেটায় বুড়া বয়সো বিয়াখান করলো, আমরা বুড়াইন তো ই চিন্তা আছিল না, হে? আমরা তো ঘুমন্ত আছলাম, এই ঘুমন্ত সিংহরে কি জন্য জাগিয়ে দিল? এইটা তুমি জিজ্ঞাস করো। জিজ্ঞাস করবো, তুই লগে আছত নি? ওবা, আমি তো তুমাতান বয়সো পড়ি না। আরে বাবা, ইনো বয়সর বিষয় নায় তো। হরতাল ডাক দিলে বয়স লাগে না, একজনে ডাক দিলেউ অয়, সবে তারে সহযোগিতা করতায়। আরে বাবা, ইনো হরতালর কিতা অইলো? ইনো বউততা আছে। তার দরজা বন্ধ করমু, বেটি টানিয়া বার করমু, অগু অইবো হরতালর স্লোগান। তুমার গান তুমি গাও, আমারে যাইবার দেও রে পুত। না, না, তুই ইলা যাইবে গি কিলা? আমি তো তোর গানউ গাইরাম। অউ যে তুই আবো বিয়া করছস না, ইলা যুদিন বুড়াইন্তে বিয়া করা ধরইন, তে নু মহিলা সংকটে পড়ে যাবে। আমি তুমারে কইছি নি, আমি যে বিয়ার সংকটো পড়ছি? আরে বাবা, সব কথা কওয়া লাগে না, মুরব্বি হিসাবে আমি দায়িত্ব নিলাম। তুমার দায়িত্ব লইয়া তুমি থাকো রে বাবা, আমি গেলাম। হ্যাঁ? যা রে বেটা, লগে তো থাকলে না। যা, আরো দুগু মানুষ মিলাইলাই। দেখবে নে, কটাইর ঘরো কিলা তালা দেই। খালি বাকল থাকবো তার ঘরো, আর কমলা আইবো আমার ঘরো। বুঝবে রে কটাই মিয়া। এরে, তুমি আমার কমলা, বুঝছো নি? আর কেউ নাই। এই বাড়িত যদি কুনুগু বাড়ির আনাচে কানাচে দেখো, এরে হুরুন্দি বাড়িত দিবায়, চাইবায় না। দুই নয়নে চাইবায় না। এই নয়ন আল্লায় দিছে খালি কটাই মিয়ার বায় চাইতায়, বুঝছো নি? তুমি যে কিতা কও, তুমি আমার জামাই, আর কেউর বায় আমি চোখ দিমু নি? না, দিতায় না, এর লাগি তো আমি তুমারে বুঝাইরাম। এরে, একটা কথা কইতাম আছলাম। কিতা যে বলো, পাঁচ ছয়টা কও। কইরাম, জাগা জমিনর দলিল কিতা করছো? কেনে, তুমার দরকার নি? না, কইরাম জরিপ আইছে, ইতা ঠিকঠাক করতা না নি? ইতা তো আমরার বাইচ্চা কাইচ্চান্তরউ অইবো। ইয়া আল্লাহ, তুমি মনো করছো আমার উচিত আছিল তুমারে বাসর রাইতো দিবার। আমি কত বড় নিমকহারাম, তুমি আমারে কিল দেও, কিল দেও। ইয়াল্লা, ই কিতা কইন? আপনে আমার স্বামী, আপনারে আমি কিল দিতাম কেনে? ও সোনা রে, ইতা কুনু হকলে বুঝে নি? ইতা তুমি কিতা কইরায়? সকল বলতে? আগরগি আমারে অনেক সময় ফাঁকাদি বাড়ি মারিতো, বুঝছো নি? এর লাগি মাইলে নেউরিরে ছাড়ি দিছি। তুমি আমার কমলা। ইয়াল্লা, ইয়াল্লা, ইতা তো পারে না, তানোর গুনা অইবো। ই মাইলে নেউরির ফুড়িয়ে ইতা বুঝতো নি, একদিন গলাত টিপা মারিছে, মারিলাইতো করি। ইয়াল্লা ডাকাতি। ওই, ইগু ডাকাইত আছে। ও নো, তুমি খালি চুল গেছিন বান্ধিলাও, আমি আছড়িয়া দিলাইছি। আমি অনে বারোই দিলাম গিয়া। আচ্ছা। খাইলিও তুমি, আমি তো আর খাইলিলাম। সকাল সকাল আইও। ওই। তুমার বিরুদ্ধে মদরি চাচায় হরতাল ডাকরা। আরে বেটা, হরতাল তো মানষে গাড়ির ডাকে, আমার বিরুদ্ধে ডাকতো কেনে রে? তুমার বিরুদ্ধে ডাকছইন, তুমি যে কমলা বানুরে বিয়া করছো, এর লাগি। এই হারামজাদার ফুয়াইন, কমলারে বিয়া করছি আমি, মদরিছর সমস্যা ইনো কিতা? তান সমস্যা অইলো কি, কেনে তুমি অত সুন্দর বেটি বিয়া করো, আর বুড়া সমাজটা নষ্ট করো। কেনে অত সুন্দর বেটি বিয়া করি? অউ দেখ, কপাল, কপাল, মদরিছর কপাল অইছে না, বেটিন ভাইগ্যর ব্যাপার, বুঝছত নি? বুঝছি। আচ্ছা দেখো চাইন, আমার কপাল তুমার কপালর লাখান নি? ওই, ওই, দেখি, দেখি, দেখি। তোর কিলা কটাইর কপালর লগে মিলাইরা? ও কিতা করলে বা চাচা তুমি? আমার তো কপাল ফাটাইয়া আরছিলায়। গুলামর বাইচ্চা, মানষে কয় না নি, তুমার কপালে ফাটা দিছে, অউ ফাটাইতাম আছলাম। আরবার আন, আরবার আন। না রে বাবা না, এমনেউ মাথা ফাটাইয়া আরছিলায়। এরে হুন, মদরিছরে সাফ কইয়া দিস, আমার বাড়ির ত্রিসীমানার মাঝে যাইতো না, আমার কমলারে গিয়া ডাকতো না। তুমার নিষেধ তুমি দিও, আমি পারতাম না রে বাবা। বেটা কুত্তা পাগল অইগেছে, এসে আমারে মারবো। বানাইমু তারে পাগল, গুলাম ফুয়াইন খানোর। তুমরার সমস্যা কিতা আমি কটাই মিয়ায় বিয়া করলে? ই বয়সে বিয়া করার দরকারটা আছিল কিতা রে বা চাচা? হক্কল বুড়াইন পাগল করিলিছো, না করলে তো পারতায়। ইস। বুড়াইন পাগল অইলে তে আমি কিতা করতাম বে? আমার বিয়া আমি করতাম না নি? আমারে দেখতো কে? অউ যে গিয়ালে জান কইয়া বারোয় রে, জান কইয়া বারোয়। কমলা, ও কমলা, বাহ, কি সুন্দর নাম, হ্যাঁ? আপেলর লাখান চেহারা, নাম তাইর কমলা। কটাই রে, ই বয়সো কিতা লাগি আমার ঘুমন্ত সিংহটাকে জাগিয়ে দিলে? এক নজর দেখা দিও। আপেলর লাখান চেহারা, নাম তাইর কমলা। হায় রে কটাই, একলা খাই রে, তেনি আমারে এক রোয়াতা দে। ও কমলা, বাড়ি বায় খেয়াল রাখিও, যাইরাম গিয়া। এই, কি কইলি? এই, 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 এই। মারিলিমু। এই, এই। আমি যাওয়া লাগবো। মেম্বার। আরে, গুলামর গুলাম। দেখরায়নি, এ আবার কমলা খাইলাইতো চায়, অত সুজা নি। আমার গাছো আত দিস না, কমলার বাকলও খাইতে নায়। গুলাম ফুয়া, আমার বাড়ির সামনে যাও কি ঝুঁকি দে। আমি মেম্বারর গেছে যাইমু, মেম্বাররে গিয়া কইমু। মেম্বার, ও মেম্বার, মেম্বার। কে? মেম্বার কই? তাইন ঘরো আছইন। তানরে কওয়াইবার লাগি। আপনে কে? আপনার পরিচয় দেউক্কা। ওই, ওই, পরিচয়। কইও বুলে নির্বাচনর সময় যে রাইত 2টার সময় আমারে ঘুম থাকি তুলিয়া টেকা 500 দিয়া আতে পায়ে ধরিয়া আইছলা, তাইন কটাই মিয়া আইছইন। যাও, গিয়া কইও। ও, কটাই চাচা নি বা? ওই, বও, বও। ওই, বইতাম। হুনো, বও। মাথা ঠিক নাই। হুনো, হুনো আমার কথা। কিতা অইছে, কও চাই। ওমা, আইলাম অউ কারণে। মদরিছে আমার রাস্তাত হরতাল ডাকলো। তুমার রাস্তা বায় তো বা গাড়ি চলে না, হরতাল ডাকতা কেনে? হরতাল ডাকার কত কারণ আছে। হে আমার কমলা খাইলিতো চায়। তে দিলাও, একটা দিলাও তানরে। অউ কিতা কইলায়, আমার এক কমলা, তারে দিমু কিলা? ও, তে আর আধাখান দিলাও, বাটিয়া খাও। দুরো, তুমি মনে হয় বুঝরায় না। গাছর কমলা নায়, আমার বউর নাম কমলা। হে চায় আমি ছাড়িতাম, হে বিয়া করিলিতো। তে এটা কথা নি মেম্বার? ও কিতা কও? আসমান থাকি পড়তো, দেখিও পাও আত ভাঙবো। পাও আত তো ভাঙি গেছে বা, ই কিতা কও তুমি? হে, ই কুফার মাত মাতলে বউতর পাও আত ভাঙে। আচ্ছা রে বা, আর ফেসাইও না। এখন কিতা অইছে, বিষয়টা আমারে খুলিয়া কও। ওই, খুলিয়া কই, তুমি হুনো। ইখান তো চিন্তার বিষয়, তুমার ঘরর সামনে বেটা গিয়া কেনে বইতো? ওই, ও তো কমলা, খাইলে তো ইলা দিলাইমু নে, হ্যাঁ, দাঁত ভাঙিলিবা, কটাই মিয়া। আচ্ছা, বুঝছি রে বউ, হেদিন তো বেটা আইছলা আমার গেছে, আমি আরো তুমারে ভুল বুঝছিলাম। ওই, অখন শুদ্ধ অইছে নি, শুদ্ধ রাস্তায় আটো। এরে, অউ যে মনো আছে নি, নির্বাচনর সময় রাইত 2টার সময় গিয়া আমারে টেকা 500 দিয়া আতো পাও ধরছিলায়, তাতে চাচায় ভোট দিছি না নি, কইলাও। ও চাচা, মনো আছে, মনো আছে, সমস্যা নাই, এখান করছো, আরো খান করো, আমার কুনু সমস্যা নাই রে পুত। ওই, তুমি মেম্বাররে কইছো এখান নায়, দরকার লাগে আরো চাইরখান। মদরিছর বাপেও আটকাইতে পারে না। আমি বিয়া করমু। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আমারে নু দায়ী করিলিরায়, এখান করছো করছো, আর করা যাইও না। অউ নু কইলায় করতাম। তা তো কইলাম রে বা। আচ্ছা, আচ্ছা, তা না, ওগু লইয়া থাকি। আমার কমলাত কইবায় আত দিত না আমার। আচ্ছা, যাও, আমি বেটারে আনিয়া বুঝাইমু নে। আমি আইছি। আইছো নি তুমি? অয় আইছি, সবটা ঠিক আছে নি? অয়, ঠিক আছে, কুনু সমস্যা নাই। সবটা ঠিকঠাক করি লইছো তো? অয়, অয়, লইছি। আচ্ছা, হুনো। আচ্ছা, এখন বুঝছো নি? আমি কই রে বা চাচা, তুমি হুনো। কিতা কইতে ক, ক তুই। না, কইতাম চাইরাম, তুমি যে বিয়া করলায়, লুকাইয়া বিয়া করার কারণ কিতা? এই হারামজাদা, আমি লুকাইয়া বিয়া করছি, তোরে কে কইলো? তে আমরা দাওয়াত পাইলাম না কেনে? আমার মনে কইছে না, দিছি না। তা তো হতে পারে না, তুমি বাগাইয়া আনছো। হ্যাঁ? হাছা নি বা মদরিছ চাচা? এই, এই আক্কেল আলী, দেখরে নি মদরিছে আমার বদনাম বার করিলার, কাবিন করা বউ আমার কমলা। ঠিক আছে, কাবিন যুদি করিয়া থাকো, তে কাবিন দেখাও। তুমি কে? ও, মেম্বার, এরে, তুমার দায়িত্ব চাউল বাটা, আমার কাবিন দেখা নায়। হেই, আইন সম্বন্ধে কিতা জানোস মূর্খ মানব? একটা মেম্বাররে কিতা কইরে? এই মদরিছ, টান মারি ব্যবহার ঠিক কর, কটাই মিয়ার লগে মাতরায় বে। তুমার লগে কিতা ব্যবহার দেখাইতাম? তুমি ব্যবহারর কিতা কাম করছো? বিয়া করছি। এর লাগি তো তুমারে আমরা ধরছি। কাবিন দেখাও, মেম্বারে যেখান কইছইন ওখান করো। এই, আমি কিতা বেশি বাগাইয়া আনছি নি? এই খরাফর খরাফ, ইতা করস কেনে? তে কিতা করতাম? কাবিন দেখাও চট করি, আর নাইলে কিন্তু ইগু যারগি আরেক লাইনে। কিতা কইবা মেম্বার? কুন লাইনে রে? কাবিন দেখাইলাও। ও মেম্বার, কাবিন হারি গেছে। চোখ টিপা মারলা, তে তো ঘটনা গন্ডগোল আছে। কিতা মেম্বার, টেনশনো পড়ি গেছো নানি? বৈধ না অবৈধ, কুনু সমস্যা নাই। সুলাইল কমলা আমারে দিলাও, আমি খাইলাই। এই, এই যে কিতা কয়? এই, আমার কমলা কেউরে দিতাম নায়। তুমি রাখতায়ও পারতায় নায়। হ্যাঁ? আমার মনে অইছে ব্যাগর মাঝে কাবিন আছে। না, 2 নম্বর, 2 নম্বর, ই বয়সো কাবিন অওয়ার কথাও না। এই, তোরে কুন বেবাটে দিল, কুন হাজিয়ে দিল কাবিন করি? আচ্ছা, এক কাম করো, তে চলো গিয়া বাড়িত দেখিলাই কাবিন অরিজিনাল না ডুপ্লিকেট। অয়, অয়। আও, বরাবর, দেখ ভাই, আমার মনো আছে, মনো আছে। ও কমলা, কমলা গো। ও কমলা, দেখি। আমার নোট। আও। অন্য খেলা। আমার ঘরো হামাইবায় না কেউ। ও কমলা, কমলা, ও কমলা। খাড়াও, আইব। কমলা, কিতা অইলো? আমি ঘর থাকি যাই। কিতা মনে হচ্ছে? ঘটনা কিতা? হুনরা না, তাইন মনে হয় এতেকাফো হামাই গেছে। রাখো রে বা, খালি খিজালতি করিও না। হ্যাঁ? মদরিছ চা, ইতা কিতা বা? হ্যাঁ? ইতা তো কমলার বাকল। আমার টেকা দিলে। ও ভাই, আমার সবতা লইয়া গেছে গি কমলায়। কিতা অইছে বা? কুন্তা নাই, দরাজ খুলা, আমার স্টিল খুলা, সবতা খুলা রে ভাই, ভিতরে কুন্তা নাই। কটাই চাচা, আমি হউ সময় সন্দেহ করতাম রে বা। বিয়া শাদি কিতা মানষে ওলা করে নি একলা একলা? তুমার বিয়ার উকিল বাপ কে? এ ফকির বেটা। আর সাক্ষী কে? দুই কামলা বেটা। আর কাজি কে? দবির বেটা। ও, দবির কাজিয়ে বিয়া পড়াইছইন। ইতা টিকার কথা নায়। টিকলো না তো রে ভাই। এরে, তুমার হউর বাড়ি কুনানো? জানি না। তে তো অখন মরো। ওই রে ভাই, আমি মরি গেছি রে, আমার হকলতা লইয়া গেছে গি। কটাই চাচা, বুঝলাম না, ই কমলার বাধা কেনে ইনো? আমার কমলা নাই, কমলার বাধা থইয়া গেছে। কমলার বাজার।